އެމްޑީޕީގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވާފަ، އިތުރު މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަން ނެތުމާއެކު އަޅުގަނޑު މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާ މި ނިންމާލަނީ. މިއަދުގެ ވޯޓަށް އެހުމުގެ ވަގުތުގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން. އަދި މިހާރު އަޅުގަނޑު ދަނީ އެޖެންޑާ ނަމްބަރު 8.2އަށް، ރިޕަބްލިކް އޮފް ކަޒަކްސްތާނާއި ރިޕަބްލިކް އޮފް މޮރިޝަސްއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ ނާއިބު މުޤައްރިރު، ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރިޕަބްލިކް އޮފް ކަޒަކިސްތާން، ރިޕަބްލިކް އޮފް މޮރިޝަސްއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މިއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ ޤާނޫނު ނަމްބަރު 20/2021 ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސް ޤާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ރިޕަބްލިކް އޮފް އިންޑިއާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައިވާ ސަފީރު މީމް ބީނާފުށި އަލްފާޟިލް އައިޝަތު އަޒީމާ، ރިޕަބްލިކް އޮފް ކަޒަކިސްތާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ އަދި ޑިމޮކްރެޓިކް ސޯޝަލިސްޓް ރިޕަބްލިކް އޮފް ސްރީލަންކާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައިވާ ސަފީރު މީމް ތުޅާގިރި އަލްފާޟިލް މަސްޢޫދު އިމާދު، ރިޕަބްލިކް އޮފް މޮރިޝަސްއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ. އާދެ، މި މައްސަލަ ދިރާސާކުރުން ކުރިއަށް ގެންދިޔަ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މި ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ މައްސަލަ ދިރާސާކޮށް ނިންމާނެ ސުންގަޑިއަކަށް 6 އޮކްޓޫބަރު 2025ގަ ބޭއްވި ބައްދަލުވުން ނިންމީ 13 އޮކްޓޫބަރު 2025 ކަމުގަ ކޮމިޓީން ނިންމި. އާދެ، ދިވެހިރާއްޖެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ ޤާނޫނު ނަމްބަރު 20/2021 ދިވެހިރާއްޖެ ފޮރިން ސަރވިސް ޤާނޫނުގެ 14 ވަނަ މާއްދާގެ ވާ ގޮތުގެ މަތީން ރިޕަބްލިކް އޮފް އިންޑިއާ ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރު މީމް ބީނާފުށި އަލްފާޟިލް އައިޝަތު އަޒީމާ، ރިޕަބްލިކް އޮފް ކަޒަކިސްތާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ މައްސަލަ، ދަ ޑިމޮކްރެޓިކް ސޯޝަލިސްޓް ރިޕަބްލިކް އޮފް ސްރީލަންކާ ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރު މީމް ތުޅާގިރި އަލްފާޟިލް މަސްޢޫދު އިމާދު، ރިޕަބްލިކް އޮފް މޮރިޝަސް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ މައްސަލަ ކޮމިޓީން ދިރާސާކުރުމަށްފަހު، ކޮމިޓީއަށް ހާޒިރުވި ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އިއްތިފާޤުން ވަނީ ފާސްވެފަ. މީމް ބީނާފުށި އަލްފާޟިލް އައިޝަތު އަޒީމާއަކީ ރިޕަބްލިކް އޮފް ކަޒަކިސްތާން ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް އައްޔަންކުރުމަށް އެކަށީގެންވާ ފަރާތެއްކަމަށާ، މީމް ތުޅާގިރި އަލްފާޟިލް މަސްޢޫދު އިމާދަކީ ރިޕަބްލިކް އޮފް މޮރިޝަސްއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް އެކަށީގެންވާ ފަރާތެއްކަމަށް ނިންމާފަވާތީ، އިސްވެދިޔަ މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިޢާޔަތްކޮށް، މި މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގަ ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތީން، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 126 ވަނަ މާއްދާގެ ދަށުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހެޅީމެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގައި ތަމްސީލްކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރު، އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، ރިޕޯޓަށް ބަހުސް ކުރެއްވުމަށް އެއްވެސް މެމްބަރަކު އެދިވަޑައި ނުގަންނަވާ. އެހެންވީމަ އަޅުގަނޑު މި ނިންމަނީ އެއްވެސް ބޭފުޅަކު މި ރިޕޯޓަށް ބަހުސް ކުރަން ބޭނުންފުޅު ނުވާ ކަމަށް. އެހެންކަމުން މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާ މި ނިންމާލަނީ. މިއަދުގެ ވޯޓު އެހުމުގެ ވަގުތުގަ މި ރިޕޯޓަށް ވޯޓު އެހުން އޮންނާނެ. އަޅުގަނޑު މިހާރު ދަނީ އެޖެންޑާ ނަމްބަރު 8.3އަކަށް، Instrument for the Acceptance of the 1986 Constitutional Amendment. ދިވެހިރާއްޖެއިން ބަލައިގަނެ ތަސްދީޤު ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. އަދި މި ރިޕޯޓު ވެސް މި މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ ނާއިބު މުޤައްރިރު، ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއީ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ ދެވަނަ ނަންބަރާ 93 ވަނަ މާއްދާގެ ހާގަ ވަގުތު މަތީން Instrument for the Acceptance of 1986 Constitutional Amendment ދިވެހިރާއްޖެ ބަލައިގަނެ ތަސްދީގު ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހަށް ރުހުން ހޯދުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، 7 އޮކްޓޯބަރު 2025ގަ ބޭއްވި ކޮމިޓީގެ 29 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ހާޒިރުވި ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްވެފަ. Instrument for the Acceptance of 1986 Constitutional Amendment ދިވެހިރާއްޖެއިން ބަލައިގަނެ ތަސްދީގުކުރުމަށް ފެންނަކަމަށް އިއްތިފާގުން ފާސްވުމާއެކީގަ، އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިއާޔަތްކުރައްވާ އެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތީން ނިންމަވައިދެއްވުމަށް އެދި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 126 ވަނަ މާއްދާގެ ދަށުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހެޅީމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރެއްވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓް. އެއީ މަޖިލީހުގަ ތަމްސީލް ކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރު. އަދި ސިޔާސީ ޕާޓީއަކުން އިސްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަދި މި ހުޅުވާލެވުނު ފުރުސަތުގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެދިވަޑައި ނުގަންނަވާތީ މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާ އަޅުގަނޑު ނިންމާލަން. މިއަދުގެ ވޯޓަށް އެހުމުގެ ވަގުތުގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުން އޮންނާނެ. އަޅުގަނޑު މިހާރު މިދަނީ އެޖެންޑާ ނަމްބަރު 8.4އަކަށް، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ރައްޔިތުން މަޖިލީހު ޖަލްސާތަކުގައި ހެދުން އެޅުމުގެ އުސޫލު ބަޔާންކުރުމަށްޓަކާ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާއަށް އިސްލާހު ގެނައުމަށް ރައްޔިތުން މަޖިލީހުގެ ރައީސް ހުށަހަޅުއްވާފައިވާ މައްސަލަ އާންމު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ އާންމު ކޮމިޓީގެ މުޤައްރިރު ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާ އިސްލާހު ގެނައުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާ އިސްލާހު ގެނައުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށް އާންމު ކޮމިޓީއަށް ފޮނުވުމާ ގުޅިގެން، ކޮމިޓީން އެ މައްސަލަ ދިރާސާ ކުރުމަށް ބޭއްވި ބައްދަލުވުމުގައި ކޮމިޓީގެ މެމްބަރުންގެ މެދުގައި އެ އިސްލާހާ މެދު މަޝްވަރާ ކުރުމަށް ފަހު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގައި ހެދުން އެޅުމުގެ ޚާއްޞަ އުސޫލެއް ނުވަތަ މިންގަނޑެއް މިހާތަނަށް ލިޔުމުން ކަނޑައަޅާފައި ނެތްކަމާއި، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގައި ހެދުން އެޅުމުގެ އުސޫލެއް ނުވަތަ މިންގަނޑެއް ލިޔުމުން ކަނޑައަޅާފައި އޮތުމަކީ މުހިއްމު ކަމެއް ކަމުގައި ފާހަގަކޮށްފައި ވެއެވެ. އެގޮތުން އެ މަޝްވަރާތަކަށް ފަހު އެ އިސްލާހު އޮތްގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމަށް ފެންނަ ކަމަށް ކޮމިޓީގެ މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްކޮށްފައެވެ. ވީމާ، ކޮމިޓީން ފާސްކޮށްފައިވާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާއަށް ހުށަހަޅާފައިވާ އިސްލާހާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 116 ވަނަ މާއްދާގެ އަލިފްގެ ދަށުން މި ކޮމިޓީން ނިންމާފައިވާ ގޮތުގެ މައްޗަށް ރިއާޔަތްކޮށްދެއްވައި، އެ އިސްލާހު ފާސްކުރުމާމެދު ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމަވައި ދެއްވުން އެދި، މި ރިޕޯޓް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަމެވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މި ރިޕޯޓަށް ދެ އިސްލާހު ލިބިފަވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީއަށް 39 މިނެޓު، އެމްޑީޕީއަށް 8 މިނެޓު، އެމްޑީއޭއަށް 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 3 މިނެޓު، އެމްއެންޕީއަށް 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ފަލާޙް. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި އަޅުގަނޑުމެންގެ މި 11ގެ ދަންފަޅީގެ މަސައްކަތް ފެށުމަށްފަހު މި ކޮމިޓީ ރިޕޯޓްތަކަށް އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުން މިދަނީ. އަޅުގަނޑު މި ރިޕޯޓުގެ ކުރިއަށް ވެސް ދެ ރިޕޯޓެއް ހުށަހަޅުއްވައިފި. އެހެންނަމަވެސް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެ ދެ ރިޕޯޓަށް ވެސް ބަހުސެއް ނުކުރައްވާ. ހަގީގަތުގަ ބައެއް ފަހަރަށް މި ރިޕޯޓްތަކަށް ބަހުސް ކުރުން މި އަޅުގަނޑުމެން ދޫކޮށްލާ އެބަ މަސައްކަތް އަވަސް ކުރުމަށް. ޚާއްޞަ ގޮތެއްގަ މިތާގަ ބަހުސް ކުރެވޭ ބައެއް ބިލްތަކާ މިކަންކަމުގަ ފްލޯގަ ވަރަށް ގިނަ ވަގުތު ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ބަހުސް ކުރުމަށްފަހު ކޮމިޓީއަށް ފޮނުވާލަނީ. ކޮމިޓީ މަރުހަލާގަ ވެސް އެބޭފުޅުން ވަރަށް ގިނަ ދިރާސާތައް ކުރައްވާފަ، ވަރަށް ގިނަ ބެލުންތައް ބަލާފަ، ކޮމިޓީގަ ތިއްބަވާ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ އިއްތިފާގުން ގިނަ ރިޕޯޓްތައް ފާސްކޮށްފަ މި ފްލޯއަށް މި ފޮނުވަނީ. އެހެމަ އާންމު ރައްޔިތުންނަށް ފަހަރެއްގަ މި ހިތްޕުޅަށް އަރާ ވަޑައިނުވާފާނެ އަޅުމެން ކޮމިޓީ ރިޕޯޓްތަކަށް ވާހަކަފުޅު ނުދައްކަވަނީ ކީއްވެ ބާއޭ. އެހެމަ ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން ހަގީގަތުގަ ބައެއް ރިޕޯޓްތަކަށް މި އަޅުމެން ބަހުސް، މި ރިޕޯޓް މަރުހަލާގަ ބަހުސް ނުކޮށް ބައެއް ފަހަރަށް ދޫކޮށްލަނީ. އެހެންނަމަވެސް އާންމު ކޮމިޓީގެ މި ރިޕޯޓަށް އަޅުން އެއްޗެއް މި ދަންނަވާލަން މި ތެދުވީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހަކީ ހަގީގަތުގަ ޒަމާނުއްސުރެ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އަބަދުވެސް މި މަޖިލީހަށް އެންމެ އާއްމު ގޮތެއްގަވެސް އެންމެ ދަށްމިންގަނޑެއްގަވެސް ހެދުން އަޅައިގެން މި ވަޑައިގަންނަވަނީ ފަޓްލޫނާ ގަމީހާ ޓައި ތުރުކުރައްވައިގެން. އެހެންނަމަވެސް މިވަގުތު އަޅުމެންނަށް އެބަ ފެނޭ މި މަޖިލީހަށްވެސް މި ވަރަށް އާދައިގެ ގޮތަކަށް ހެދުން އަޅުއްވައިގެން އިއްޒަތްތެރި މެމްބަރުން ވަޑައިގަންނަވާ އެބަ މި 20 ވަނަ މަޖިލީސް ފެށުނު ފަހުން. ދެން މިގޮތަށް މި ވަޑައިގަންނަވާކަން މި ފާހަގަ ކުރެވެނީ ހަމަ މި އަބަދުވެސް އެމްޑީޕީގެ ވާހަކަ ދަންނަވަން ޖެހޭތީ މިއަދު މި ކުރިއަށް ދިޔަ ބަހުސްތަކުގަ އަޅުގަނޑު ބައިވެރިވެސް ނުވަން. އެ މާގިނައިން އެމްޑީޕީ ވާހަކަ ދައްކާތީ މަގުމަތިން ވެސް ބައެއް ބޭފުޅުން އަޅުގަނޑާ ދިމާކޮށް ވެސް އެބަ ހަދާ މި އަބަދު އެމްޑީޕީ ތި ގޮވަނީ ކޮން ކަމަކަށް. އެހެން ނަމަވެސް އެމްޑީޕީ ވާހަކަ ދަންނަވަން ޖެހެނީ މިކަހަލަ ހުރިހާ ނުބައި ކަމެއްގަ ބައިވެރި މިވަނީ ގިނަ ފަހަރަށް އެމްޑީޕީގެ މި ބައެއް ބޭފުޅުން ކަމަށް ފާހަގަ ކުރެވޭ. އިނގޭތޯ؟ މިހާރު ޓައި ނާޅާ މިކޮޅަށް ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރޭގަ ހަމަ ހިމެނިވަޑައިގަންނަވަނީ މި އެމްޑީޕީގެ މެމްބަރުންތަކެއް. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ 2008ކުން ފެށިގެން މި ރައްޔިތުން މަޖިލީހުގެ އެއްވެސް ޖަލްސާއަކަށް ބައެއް ބޭފުޅުން މި މަޖިލީހަށް ވަޑައިގަންނަވަނީ ކޯޓު ތުރު ކުރައްވައިގެން. އެހާވެސް މި ރީތިކޮށް ހެދުން އަޅައިގެން ވަޑައިގަންނަވާ ތަނެއް މަޖިލީހަކީ. އެހެންނަމަވެސް މިހާރަކަށް އައިސް ބައެއް ބޭފުޅުން އެބަ ވަދޭ ގަމީސް ތުރު ނުކުރައްވާވެސް ހުސްގަޔާވެސް. އެހެންވެ މި ދަރަޖައަށް ދާން ފެށީމަ އާއްމު ކޮމިޓީއަށް މި ކަންކަން ހުށައަޅައިގެން މި ކަންކަން މި ރަނގަޅު. އެހެންނަމަވެސް ދަންނަވާލަން ބޭނުންވަނީ މިވަރުން ވެސް އަޅުގަނޑަކަށް ޔަގީންކަމެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މިހާރު މި އާއްމު ކޮމިޓީގެ ރިޕޯޓުގަ މި ހުރި ކަންކަމަށް ބަލައިފި ކަމަށް ވަންޏާމު އަޅުގަނޑަކަށް ޔަގީންކަމެއް ނެތް އަދިވެސް މި މީހުން މި ބޭފުޅުން ހެދުން ރަނގަޅަށް އަޅުއްވާފާނެ ކަމެއް. އެއީ މި އާއްމު ކޮމިޓީގެ މިހާރު މި ފާސްކޮށްފަ މި ފަހުން ފާސްކޮށްފަ މި ފްލޯއަށް ފޮނުވާފި ރިޕޯޓުގެ މި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ރައްޔިތު މަޖިލީހަށް ޖަލްސާތަކުގަ ހެދުން އެޅުމުގެ އުސޫލު 61 ވަނަ މާއްދާގެ މީމާ ގުޅޭ. މީގެ ރާގަށް މިބުނަނީ ދިވެހިރާއްޖޭގަ ހެދުން އެޅުމުގެ އާއްމު އަދަބާ ޚިލާފު ނުވާ ގޮތަށް ހުންނަ ރަސްމީ ހެދުން. އެހެން ވެއްޖިއްޔާމު ހަމަ ޓީޝާޓެއް ލައިގެން އައިސްދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ މިއަށް އަދިވެސް އިސްލާހު އަންނަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިކަހަލަ ކަންތައްތަކަކީ އެހެން ނަމަވެސް އަޅުމެން ގަވާއިދުގަ މިހާ ހަރުކަށިކޮށްގެންނެއް ކޮންމެހެން ނުކުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވަން ވީ. ރައްޔިތުން މަޖިލީސް މީގެ މާޒީގަ މިތާގަ ހާޒިރުވި ރައްޔިތުން މަޖިލީހު އިއްޒަތްތެރި މެމްބަރު ވެސް އެންމެ ކުޑަމިނުން ކޯޓު ފަޓުލޫން ވާހަކަ ފަޓުލޫނާ ގަމީހާ ޓައި އެންމެ ކުޑަމިނުން މިތާ ތުރުކުރައްވައިގެން ވަޑައިގަންނަވާ. ދެން އެ އެއްޗެހި ދޫކޮށްލާފަ އަޚްލާގީ ގޮތުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ނަމޫނާއަކަށް ވާން ތިބި ބަޔަކު މިތާގަ މި ޓައި ނާޅާ، ގަމީސް ނުލާ، ޓީޝާޓެއް ލައިގެން ނޫނިއްޔާ ޓީޝާޓު ވެސް ނުލާ ހުސްގަޔާ ރައްޔިތު މަޖިލީހަށް ވަންނަ ދަރަޖައަށް ދިޔައިމަ ހަގީގަތުގަ އެއީ މޮޅު ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް ކުރެވެނީކީ. އަމިއްލަ ނަފްސަށް އަމިއްލަ ސިކުނޑިއަށް ވިސްނާލީމަ ވެސް އެނގޭ އެއީކީ މޮޅު ކަމެއް ނޫން އެއީ. ސިޔާސީ މޮޅެތި ކަންތައް ހުންނާނެ، ރަނގަޅު ކަންކަން ކުރަން. މޮޅެތި ކަންކަން ހުންނާނެ. އެކަމަކު މިތަނަށް ކޮންމެހެން އިއްޒަތްތެރި ރައީސް ވަގުތުކޮޅެއް މީގަ ލިބޭތޯ އިތުރަށް؟ ލިބެންޏާ ވަގުތުކޮޅެއް ދެއްވުން އެދެން. އެހެންވީމަ މިހާރު އަޅުގަނޑު ތެދުވީމަ އެމްޑީޕީ ބޭފުޅުންގެ ނޯޓު ކުރަން ފެށި އެއްޗިހިތައް. މީ އެ ބޭފުޅުންގެ މޮޅުކަމަކީ. މީގެ ކުރިން މިދިޔަ ދެ ރިޕޯޓަކަށް ވާހަކަފުޅެއް ނުދައްކަވާ. ހަމަ އަޅުގަނޑު ތެދުވެގެން މިތާގަ މިކަން މީ ނުބައި ކަމެއް މި ރައްޔިތުންނަށް މިކަންކަން ކިޔައިދޭން ތެދުވީމަ މިހާރު ނޯޓުކޮށްގެން މިއާ ދެކޮޅަށް ވާހަކަ ދައްކަން އެ އުޅުއްވަނީ އިއްޒަތްތެރި ރައީސް. އެކަމް މިއާ ދެކޮޅަށް ކޮން ވާހަކައެއްތޯ ދައްކަން އޮންނާނީ؟ އަޅުގަނޑުމެން އާއްމު ކޮމިޓީގެ ރިޕޯޓެއް މިތަނަށް އާއްމު ކޮމިޓީއަށް މައްސަލައެއް ހުށަހެޅިގެން ހަގީގަތުގަ ވަގުތު ނަގާލަން މިވަރު ކަމެއް ވެސް ކުރަން މިޖެހުނީ މި އެމްޑީޕީ މެމްބަރުގެ ގޮތެއް ނެތީމަ ނޫންތޯ؟ މިތަނަށް ޖެހޭތޯ ޓައި ނާޅާ، ގަމީސް ނުލާ، މި ފަޓުލޫނާ އެއްޗިހި ބާލާން ސޯޓު ލައިގެން ރައްޔިތުން މަޖިލީހަށް ވަޑައިގަންނަވަން؟ ކޮންމެ ގައުމެއްގަ ވެސް އޮންނާނެ އެއީ ތެދެއް. ބައެއް ގައުމުތަކުގެ ރައްޔިތުން މަޖިލީހަށް މި އެބޭފުޅުންގެ އެ ގައުމަށް، ބައެއް ގައުމުތަކުގަ ދޭ އެބަ ޓައި ނާޅުއްވާ ވެސް. އެހެންނަމަވެސް ދިވެހިރާއްޖެ އަޅުން މި ނަންގަތީ ޒަމާނުއްސުރެ މި މަޖިލީހަށް ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން ޓައި ތުރުކުރައްވައިގެންނޭ ވަޑައިގަންނަވަނީ. އެހެން އެ ދޫކޮށްލާފަ ކޮން ކަމެއް ނަމޫނާއަކަށް ރައްޔިތުންނަށް ދައްކަން ބާއޭ އަޅުން ހިތަށް އަރަނީ މި ބޭފުޅުން މިކަން މި ކުރައްވަނީ. އެމަ ހަގީގަތުގަ އެމްޑީޕީގެ ބޭފުޅުން ތަންކޮޅެއް އަޚްލާގީ ގޮތުން އަޅުންނަށް ހީވަނީ ރަނގަޅުވާން އެބަ ޖެހޭ ކަންނޭނގެ. އޭރަށް ކަންނޭނގެ މި ގައުމު ހަމަޔަކަށް އެޅުވޭނެ. އަބަދުވެސް މި ފެންނަނީ އެބޭފުޅުންގެ ކިބައިން ރައްޔިތުންނަށް މި ނުބައި ސިފަތަކެއް މި ދައްކައިދެނީ. އަޚްލާގީ ގޮތުން ވެސް ދަށު ދަރަޖާގެ ވެރިންނަށް އިޙްތިރާމް ނުކުރުމާ، ގައުމުގެ ހެދިފަ ހުންނަ ގާނޫނުތަކާ، ގަވާއިދުތަކާ މިކަންކަމާ ޚިލާފަށް އުޅުމަކީ ވަރަށް މޮޅު ކަމެއް ކަމާ، އެބޭފުޅުން ތެރޭގަ އަބަދުވެސް މަޝްހޫރުވަނީ މި މަތީ މަގާމްތަކަށް އެމްޑީޕީގަ މި އާދެވެނީ ނުލަފާ ކަން ހުންނަ ބޭފުޅުންނަށް ގިނަ ފަހަރަށް. ނުލަފާ ނޫނިއްޔާމު އެ މަގާމްތައް ހައްގެއް ނުވޭ އެމްޑީޕީގައި. އަޚްލާގުގެ މިންގަނޑެއް ހުއްޓަސް އެބޭފުޅުންގެ ތެރޭގަ މަތީ މަގާމަކަށް މި ރައްޔިތު މަޖިލީހަކަށް ނުވަދެވޭ ރައީސް. މީ ތަފާތަކީ އެމްޑީޕީއާ އަޅުގަނޑުމެންގެ މި ޕާޓީއާ ހުންނަ. އެހެންވީމަ މި ސިފަތައް ދޫކޮށްލަން ވެއްޖެ އިނގޭތޯ. މި ސިފަތައް ދޫކޮށްލަން ވެއްޖެ، އެމްޑީޕީ މެމްބަރުން މި ގައުމުގެ ރައްޔިތުންނަށް ނަމޫނާ ބަޔަކަށް ވާން ވެއްޖެ. ދެން މި މުޒާހަރާޔާ، މިހާރު މި 17 ނޮވެމްބަރުގަ މިއޮތީ މުޒާހަރާއަށް ގޮވާލާފަ. 17 ނޮވެމްބަރަކީ ކޮން ދުވަހެއްކަން މި ބޭފުޅުންނަށް އެބަ ޖެހޭ އެނގެން. ހަގީގަތުގަ އެބޭފުޅުން މާ ރަނގަޅުވާނެ ނޫންތޯ؟ މިތާ ބައެއް ބޭފުޅުން ވާހަކަފުޅުތަކާ 3 ނޮވެމްބަރު. 3 ނޮވެމްބަރަކީ މި އޭރުގެ އެމްޑީޕީގެ ވެރިންނަށް ނިސްބަތްވާ ބަޔަކު މި ގައުމުގަ ބަޣާވާތެއް ހިންގި ދުވަސް. މި ގައުމުގެ އެތައް ބަޔަކު ޝަހީދުކޮށްލި ދުވަސް. މި ގައުމުގެ ސަރުކާރު ވައްޓާލަން ހަމަލާދިން ދުވަސް. އެހެންވީމަ 3 ނޮވެމްބަރުގަ ނުކުމެގެން މުޒާހަރާ ކުރަންވީ ނޫންތޯ؟ މީ މާ ރަނގަޅު ދުވަހެއް ކަންނޭނގެ. އޭރު ރައްޔިތުން ތެރެއިން ގިނަ ބަޔަކު ބައިވެރިވެދާނެ އޭގަ. އެހެންވީމަ އެކަހަލަ ދުވަސް ފާހަގަ ނުކޮށް، މި ރައީސުލްޖުމްހޫރިއްޔާ ހުވާ ކުރައްވާ ދުވަހަށް މިކަހަލަ ދުވަސްތައް މި ބޭފުޅުން މިކަންކަން ކުރަން މި ރާވަނީ. އެކަހަލަ ކަންކަން ނުރާވާ. އެ ރަނގަޅު ކަންކަމެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އެމްޑީޕީއަށް މިކަހަލަ ކަންތައް ނުކުރުމަށް ނަސޭހަތްތެރިވަމުން އަދިވެސް މި އާންމު ކޮމިޓީގެ މި ރިޕޯޓަށް މި އިސްލާހުތަކެއް ގެންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރަމުން ނިންމާލާން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިސްތަށި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިސްތަށި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާއަށް މިގެނެވުނު ހެދުން އެޅުމާ ބެހޭގޮތުން މިގެނެވުނު އިސްލާހަށް އަޅުގަނޑު ތާއީދު ނުކުރީކީ ނޫން. އަޅުގަނޑުމެން ޓައި އަޅާ ހިތްނުވަނީކީވެސް ނޫން. ކޯޓު ފަޓުލޫނުގަ އަންނަ ހިތްނުވަނީކީވެސް ނޫން. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ މަޖިލީހުގެ ގަވާއިދެއް ކުރިން ވެސް ލިޔެފަ އެބައޮތޭ 81 ވަނަ މާއްދާ. މި ރައްޔިތުންގެ މަޖިލީހުގެ އެ މާއްދާއިން އަމަލު ނުކުރަނީ ކަމަށް ވެއްޖެއްޔާ، ދެން އޭގެ ފަހުން 61 ވަނަ މާއްދާއަށް އިސްލާހެއް ކޮށްގެން މަޖުބޫރު ކުރުމުގެ މާނައެއް ނެތޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ޒިންމާ އެކޭ 81 ވަނަ މާއްދާ ތަންފީޒު ކުރުން. އެކަން ކޮށްދޭށޭ. އެ އިހުތިޖާޖުގަ އަޅުގަނޑުމެން މިތިބީ. އެއީ ވަޒީރުން ހާޒިރު ކުރުން. ސާފު ބަހުން ލިޔެފަ އެބައިން 14 ދުވަސް ތެރޭގަ ވަޒީރު ހާޒިރުވާން ޖެހޭނެ. އެހެން ސާފުކޮށް ލިޔެފަ އޮންނަ އިރުގަ އަޅުގަނޑުމެންނަށް މި ނޮވެމްބަރު 27، 2026ގަ ފޮނުވި ސުވާލުތަކަށް ޖަވާބު ވަޒީރު ހާޒިރު ނުވެގެން ނުލިބިފަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑުމެން ޓައި އަޅައިގެން އައިސް ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތާ ކަރާމާތް ހިފެހެއްޓެންޏާ އަޅުގަނޑުމެން މިތާގަ ބަހުސް ކުރުމުގެ މާނައެއް ވެސް ނެތް. އަޅުގަނޑު މިތާ ވާހަކަ ދެއްކުމުގެ މާނައެއް ވެސް ނެތް. ކޮންމެ މީހަކު ދެތިން ހަތަރު ޓައި އަޅާލާ މިތާ އިނީމަ އެ ނިމުނީ. އެއް ނޫން އިއްޒަތްތެރި ރައީސް. ތަނެއްގަ ރައްޔިތުން ހިތުގަ ލޯތްބެއް ގަދަރެއް އިޙްތިރާމެއް މި އުފެދެނީ އެތަނުން އަމަލު ކުރާ ގޮތުން އިއްޒަތްތެރި ރައީސް. އެ ފާހަގަ ކުރެއްވީ މަޖިލީހުގެ އަޚުލާގު ނެތް އެމްޑީޕީ މީހުން އަބަދުވެސް ބަލަނީއޭ، އަޚުލާގު އެންމެ ދަށް މީހާއަށޭ އެންމެ މަތީ މަގާމް ދެވޭނީ. މި އަޑު އަހާނެ ރައްޔިތުން، ތިބޭނެ ރައްޔިތުންގެ މަޖިލީހުގަ. މި ރައްޔިތުން މަޖިލީހުގަ ތަޅުމުގަ އެންމެ ހުތުރު އައުގުރާނަ ގޮވުނީ ކޮން ބޭފުޅަކަށްތޯ؟ ރައްޔިތުންނަށް އިނގޭ ސާފުވާނެ. އަޅުގަނޑުމެން ލީ ކޮން މަގާމަކަށްތޯ އެ ބޭފުޅާ؟ ހަމަ ސާފުވާނެ. މިހާ ރީތިކޮށް މި ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ނެތިން، މިހާ ތަފްސީލުކޮށް ރައްޔިތުންނަށް މިކަން އިނގޭނެ. ނޭނގެނީކީ ނޫން. އަޅުގަނޑުމެން ޓައި ނާޅާ މިތަނަށް އަންނަނީ. އަޅުގަނޑުމެން މި ބުނަނީ ވަޒީރުން ހާޒިރުކޮށްދޭށޭ ގާނޫނު އަސާސީގަވެސް އެ ވާހަކަ ލިޔެފަ އޮތީމަ. ގާނޫނު މި އަޅުގަނޑުމެން މި އަމަލު ކުރާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގަވެސް އެ ވާހަކަ ލިޔެފަ އޮތީމަ. އެއީ 6 މަސް، 7 މަސް، 9 މަސް ވާއިރުގަ އެކަން ނުވެ އޮތީމާ އަޅުގަނޑުމެން މިކަން މި ކުރީ. ގަވާއިދެއް ހަދައިގެން ޓައި އެޅުވިދާނެ. ޓައި އަޅުވައިގެން މަޖިލީހުގެ ކަރާމާތް ދިރެނީ ކަމަށް ވެއްޖިއްޔާ، ކަރާމާތް ބޮޑުވަނީ ކަމަށް ވެއްޖިއްޔާ، އިޙްތިރާމް ބޮޑުވަނީ ކަމަށް ވެއްޖިއްޔާ، މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން އަޅާނީ އެއް ޓައި ދެ ޓައިއެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން އަމަލު ކުރާ ގޮތް. މިއަދު އެ ގެއްލުނީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ހުއްޓާ ދެ ތިޖޫރި 40، ދެ ކޮންޓޭނަ 40 ފޫޓުގެ. އެ ވާހަކަ މިތާގަ ސަރުކާރު މެމްބަރުންނަށް ނުދެއްކެންޏާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އިޙްތިރާމް ކުރާނީ ރައްޔިތުން؟ އެ ވާހަކަ މިތާ ދައްކަން ޖެހޭ. އެ ވާހަކަ ދެއްކި ވަރަކަށް މިތާގެ އިޙްތިރާމާ ގަދަރާ އޮންނާނެ. އެމްޕީއެލް ތެރޭގަ ހުރި 40 ފޫޓް ދެ ތިޖޫރިއެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އޭގެ ކުރިން ގެއްލިއްޖެ ގުދަނެއް. މި ސިނގިރޭޓް ގަވާއިދަށް އިސްލާހު ގެނައި ފަހުން، އޭގެ ފަހުން ގެއްލިއްޖެ އެންމެ ފަހުން އެތެރެކުރި ކުންފުނި. އިއްޒަތްތެރި ރައީސް، ޕޮލިހުންގެ ތެރޭގަ ހުއްޓާ ގެއްލިއްޖެ 30,000 ޑޮލަރު ތިޖޫރީގަ. މިކަންކަން މިހެން ވާއިރު މި ވާހަކަ ނުދައްކާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ނަޒާހަތްތެރި ވާނީ؟ ނަޒާހަތްތެރި ކުރުވަމެން އެތައް ގަވާއިދެއް އެބަ ހެދޭ. އަދި މިއަށްވުރެ ރީތި ހުދު ހެދުމުގަ އާދެވޭ ގޮތްވެސް އަޅުގަނޑުމެން ހިއްދާނެ. އެކަމަކުވެސް މި ވާހަކަ އަޅުގަނޑުމެން ނުދައްކަންޏާ މި މަޖިލީހާ ދޭތެރޭގަ ރައްޔިތުންގެ އިތުބާރެއް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. އެކަންކަން ކުރަންވީ އަޅުގަނޑުމެން އަމަލުން އެކަން ނުދައްކާހާ ހިނދަކު މި މަޖިލީހުގެ ގަދަރެއްވެސް އިޙްތިރާމެއްވެސް ނުހިފެހެއްޓޭނެ. އެކަން އަޅުގަނޑުމެން ކުރަންވީ. އެއްބަޔަކު އަނެއްބަޔަކަށް އަބަދު އަބަދު ޒުވާބު ކުރުމުގެ ބަދަލުގަ ހައްގަށް ތެދަށް އަޅުގަނޑު ވާހަކަ ދައްކަންވީ. ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ވަރަށް ތެދުބަހުން ވާހަކަ ދައްކަންވީ. މިތާ ގަވާއިދުގަ ވަޒީރަކަށް ރައްޔިތުން މަޖިލީހުގަ ދޮގެއް ނެހެދޭނެ. ތަކުރާރުކޮށް ދެ ވަޒީރުން މިތާ އިތުރުފުޅު ހައްދަވައިފި. ދޮގެއް ނެހެދޭނެ ކަމަށް މީގަ އެބަ ލިޔެފަ. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ކުއްލި މައްސަލައެއް ލީމަ މި ޖެހެނީ ރައްޔިތުން މަޖިލީހުން ސާބިތު ހެއްކާ އެއްކޮށް ހުށަހަޅަން. ކަމަކާ މެދު ރައްޔިތުންގެ ތެރޭގަ ކަންބޮޑުވެ ސަރުކާރުގެ ސަމާލުކަމަށް ގެންނަން އަޅުގަނޑުމެން މައްސަލަ މި ހުށަހަޅަނީ. އޭގެ ތަހުގީގެއް ނިންމާ ޝަރުއީ ކޯޓެއްގެ ހުކުމަކާ އެއްކޮށް މިތަނަށް ހުށަހެޅެނީ ކަމަށް ވެއްޖިއްޔާ، އެއީ އަދި ރައްޔިތުންގެ މަޖިލީހެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހުގަ ރައްޔިތުން ކަންބޮޑުވާ ކަންކަމުގެ ވާހަކަ ދެއްކެވެން ޖެހޭނެ. ރައްޔިތުންނަށް އަނިޔާ ކުރަންޏާ އެ ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގަ ދެއްކެވެން ޖެހޭނެ. ރައްޔިތުންނާ ހަވާލުވެ ހުންނަ ފަރާތްތަކުން ހާއްސަކޮށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ މީހުންނަށް ވާ އަނިޔާއާ މެދުގަ ރައްޔިތުން ކަންބޮޑުވަންޏާ އެ ވާހަކަ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ދެއްކެން ޖެހޭނެ. އެހެން ނޫނިއްޔާ މި މަޖިލީހަކީ ރައްޔިތުންގެ މަޖިލީހެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަދަރާ އިޙްތިރާމާ ހިފެހެއްޓެނީކީ ރައްޔިތުން މަޖިލީހުން ލާ މެމްބަރުން ލާ ހެދުމަކުން ނޫން އިއްޒަތްތެރި ރައީސް. އަޅާ ޓައިއަކުން ނޫން. އެކަން ސާބިތުކޮށްދިނީ އަޅުގަނޑުމެން މިއަދު މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަމިއްލައަށް އިސް ނަންގަވައިގެން މަޖިލީހުގެ ގަވާއިދަށް ބަދަލު ގެނައިހެން 81 ވަނަ މާއްދާ އެ ގެނަ މި މާއްދާއަށް ވެސް 61 ވަނަ މި މާއްދާއަށް މިގެނާ ބަދަލު ފަދަ ބަދަލެއް ގެނެސްގެން ވަޒީރުން މިތަނަށް ހާޒިރު ކުރެވޭނެ ގޮތެއް، ވަޒީރުން ޖަވާބުދާރީ ކުރެވޭނެ ގޮތެއް، ރައްޔިތުން މަޖިލީހުގެ އެންމެ ބޮޑު އެއް ޒިންމާއަކީ ގާނޫނު ހެދުމާ ސަރުކާރު ޖަވާބުދާރީ ކުރުން. ޖަވާބުދާރީ ކުރުމުގެ ބައި އެއްކޮށް ދޫކޮށްލާފަ، އަޅުގަނޑުމެން ނަޒާހަތްތެރިވާކަށް، އަޅުގަނޑުމެން މަތިމަތިން 10، 10، 12 ޓައި އެޅިޔަސް މިތަނެއް ނަޒާހަތްތެރިއެއް ނުވާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިސް މެމްބަރު. ކެންދޫ ދާއިރާ އިސް މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދަށް އިސްލާހެއް މި ގެންނަނީ މަޖުބޫރުން ޓައީ އަޅުވަން މަޖުބޫރު ކުރުވާ ގޮތަށް. އެހެން ނަމަވެސް، މިހާރު ގެނެސް އޮތް އިސްލާހުން ވެސް އެ މަޖުބޫރު ކަމެއް ނުއެއް އާދޭ. އަދި ދިވެހިރާއްޖޭގެ ބައެއް މީޑިއާތަކުގަ ވެސް އެ ގެނެވުނު އިސްލާހުން އެކަން އެގޮތަށް ނުވާކަން ބަޔާންކޮށްފަ އެބަހުރި. އިއްޒަތްތެރި ރައީސް، މަޖިލީހުގެ މެމްބަރަކު މަޖިލީހަށް ހޮވި، އެ މެމްބަރު ހޮވާދިން ރައްޔިތުންގެ އަތުން އެ މެމްބަރުގެ، އެ ހޮވާދިން މެމްބަރުންގެ ބާރުވެރިކަން އަތުލާ، ސިޔާސީ ޕާޓީއެއްގެ ކުޑަ ކޮމިޓީއަކަށް މެމްބަރުގެ ގޮނޑި ގެއްލުވޭ ގޮތަށް ބަދަލު ގެނައިމާ މެމްބަރުގެ ކަރާމަތާ، މި މަޖިލީހުގެ ކަރާމަތާ އިއްޒަތެއް ނެތް. މީ ކޮން ތަނެއްތޯ އެ ކަރާމަތާ އިއްޒަތް އޮންނަން؟ ދިވެހިރާއްޖޭގަ ގާނޫނަކުން މަނާކުރަންވީނުންތޯ މިސްކިތަށް ދާން އެންމެން ޓައީ އަޅަން؟ އެއީ މިސްކިތުގެ ކަރާމާތް ހިފެހެއްޓުމަށްޓަކާ. އެހެން އޮންނަ ކަމެއް ނޫން. މޮޔަފުޅުވެގެން ތިއުޅެނީ މީ 21 ވަނަ ގަރުނު. ކޮން ގައުމެއްގަތޯ ސައުދީ އަރަބިއްޔާގެ މީހުން ޓައީ އަޅާފަ އިންނަނީ ފުރަގަހުގަ މަޖިލީހަށް ދާއިރު؟ ފުރަގަހުގަ. މިހެން ވައްޓާލާފަ އޮންނަ އެއްޗެއްގެ ފުރަގަހުގަ އިންނަނީ. އެއީ އިސްލާމީ އެންމެ މާތް ބޮޑު ގައުމު. އެހެން ގައުމުތަކުގަ ވެސް އެހެން އޮންނަ ކަމެއް ނޫން. އަމިއްލަޔަށް މުސާރަ ކަނޑައަޅާ، އަމިއްލަޔަށް މިތަނުގެ ކަރާމާތް ނަގާލާ، ރައްޔިތުން މިތަނަށް ކިޔަނީ ބަކަރިކޮރި. އެއީ މިތަނަށް ޓައީ ނާޅާ އަންނާތީތޯ، އިއްޒަތްތެރި ރައީސް؟ މިތަނަށް ވަޒީރުން ހާޒިރު ކުރީމާ ކަނޑައެޅިގެން ދޮގު ހަދާ، އެވާހަކަ ސުލޫކީ މައްސަލައެއް ގޮތަށް ހުށަހެޅީމާ ނުބެލޭ ތަނެއް މި ރައްޔިތުންގެ މަޖިލީހަކީ. ގަވާއިދުގަ އޮންނަނީ ލިޔެފަ، ގާނޫނުގަ އޮންނަނީ ލިޔެފަ. ދެން ކޮން ކަރާމަތެއްތޯ މިތަނުގަ އޮންނާނީ؟ އަޅުގަނޑުގެ ދާއިރާ ބާ އަތޮޅު ކެންދޫގެ މިސްކިތެއް ނޭޅިގެން ވަޒީރު ހާޒިރު ކުރަން ސުވާލު ކޮށްކޮށްކޮށް މި ހުންނަނީ. މިތަނަކުން ބެލެނީކީ ނޫން، ވަޒީރު ހާޒިރު ކުރެވެނީކީ ނޫން. ގާނޫނުގަ ގަވާއިދުގަ އެބައޮތް 14 ދުވަސް ތެރޭގަ ވަޒީރު ހާޒިރު ކޮށްދޭން ޖެހޭނެ ކަމަށް. ވަޒީރު ހާޒިރެއް ނުކުރެވޭ. ދެން އެއީ މި ތަނުގެ ކަރާމާތް ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުގަނޑު ވަށައިގެން ޓައި އަޅައިގެން އައިމަ އެކަން ވޭތޯ؟ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އިއްޒަތްތެރި ރައީސް ކޮންމެހެން ބޭނުމެއް ނުވޭ މިތަނަށް އައިސް ޓައި އަޅައިގެން މީ އެންމެ އިއްޒަތްތެރި މީހާ ކަމުގަ އަމިއްލައަށް ހެދިގެން މިތާ އިންނާކަށެއް. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވަނީ ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގަ މިތަނުގަ ވަކާލާތު ކުރެވެން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވަނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ މިތަނުގަ ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް މަތިކޮށްފައިވާ މަސައްކަތް ކުރަން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވަނީ މިތަނަށް ހުށައެޅޭ ބިލްތަކަށް ބަހުސްކޮށް ރަނގަޅު ނަތީޖާއެއް ނެރެވޭތޯ މަސައްކަތް ކުރަން. އެހެންނަމަވެސް ހަގީގަތަކީ އަޅުގަނޑު މީ މައިނޯރިޓީ ޕާޓީގެ މައިނޯރިޓީ މެމްބަރަކަށްވީތީވެ، މިތަނުގަ އަޅުގަނޑު ދައްކާ ވާހަކައެއްވެސް ރިއާޔަތެއް ނުކުރޭ، ކޮމިޓީއެއްގަ އަޅުގަނޑު ހުށަހަޅާ އެއްޗެއްވެސް ރިއާޔަތެއް ނުކުރޭ، ކޮމިޓީއެއްގަ އަޅުގަނޑު ދައްކާ ވާހަކައެއްވެސް ރިއާޔަތެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މެމްބަރުންގެ ގަދަރާ، މަޖިލީހުގެ ގަދަރާ އިއްޒަތް ހިފަހައްޓާނީ އަޅާ ޓައިއަކުންނެއް ނޫން. އަޅުގަނޑުމެންގެ އަދަބު އިޙްތިރާމާ ރައްޔިތުންނަށް އޮތް އިޚްލާޞްތެރިކަމެއްގެ މައްޗަށް. އެހެންވީމަ މިކަހަލަ ގަވާއިދަކަށް އަޅުގަނޑުމެންނަށް އަމަލެއް ނުކުރެވޭނެ. މަޖުބޫރުން އަމަލު ކުރުވަން ތިއުޅެނީ. މަޖުބޫރު ކުރުމަކީ ކޮބާތޯ އޭގެ ނަތީޖާއަކީ؟ ނަތީޖާ ރަނގަޅެއް ނުވާނެ މަޖުބޫރުން ކަންކަން ކުރާކަށް. މީ އެ ޒަމާނެއް ނޫން. މަޖުބޫރުކޮށްގެން ކަންކަން ކުރެވޭ ޒަމާނެއް ނޫން. އެހެން ނަމަވެސް، އެ ލެވެލްއަށް ގެންދިޔާމަ ދެން އަޅުގަނޑުމެން ވަށައިގެން ޓައި އަޅައިގެން ވެސް އަންނާނަން. މިތަނުގަ ރައްޔިތުންގެ ހައްގުގަ ދައްކަން ޖެހޭ ވާހަކައެއް ދެއްކުމަށްޓަކާ. ރައްޔިތުންނަށް އެނގޭނެ މި މަޖިލީހުގަ 85 މެމްބަރުން އެބަ ތިއްބަވާ. ކޮން މެމްބަރުންނެއްތޯ ރައްޔިތުންގެ ހައްގުގަ ވާހަކަ ދައްކަނީ؟ ބައެއް މެމްބަރުން ވާހަކަ ދައްކަން ފިތާލީމާ އަންގަނީ ވާހަކަ ނުދައްކާރޭ މިއަދު. އެ ލެވެލްއަށް ރައްޔިތުންގެ ހާލަތު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ހާލަތު ދިޔާމާ، ދެން މި މަޖިލީހުގެ ކޮން އިއްޒަތެއް، ކޮން ކަރާމަތެއްތޯ އޮންނާނީ؟ އެ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސަދުއްލާ ހިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފައިވާ ރިޕޯޓް، އާދެ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތަކަށް ހެދުން އެޅުމުގެ އުސޫލު މި ހުށަހެޅޭ އިސްލާހަށް އަޅުގަނޑު ކުޑަކޮށް ތާއީދު ކުރާ ހާލުގަ ދެކޮޅުވެސް ހަދަން. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތު ވެއްޖާ މި މަޖިލީހަށް ހާޒިރުވާން ޖެހޭނީ ކޯޓް ފަޓްލޫނު ނޫނީ ގަމީހާ ޓައިއާ ފަޓްލޫނުގަ. އެނޫން ގޮތަކަށް ހާޒިރު ވެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ހާޒިރުވާން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންކަމުން މި މާއްދާގެ ނޫނުގަ މިއޮތީ ގައުމީ ހެދުން، ދިވެހި ސަގާފީ ހެދުން. ދިވެހި ސަގާފީ ހެދުމަކަށް ވެދާނެ ބޮލުގަ ފޮށާ އަޅައިގެން އައުން. އަނެއް ހުދު މި އަނެއް ގަންޖި ފަރާހެއް ލައިގެން އައުން. އެއީކީ މިތަނަށް އަންނަން ޖެހޭނެ ގޮތެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރާ ވާހަކަ ދަންނަވަން. ހަމަ އެއާއެކީގަ ދިވެހިރާއްޖޭގެ ހެދުން އެޅުމުގަ އާންމު އަދަބާ ޚިލާފު ނުވާ ގޮތަށް ހުންނަ ރަސްމީ ހެދުން. އެހެންކަން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރ ވިދާޅުވިހެން އައިސްދާނެ ހަމަ އަތްކުރު ގަމީހެއް ލައިގެން މި ދަރަށްވެސް ނުޖަހާ. އެހެންކަން ވެއްޖިއްޔާ އެއީކީވެސް އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މި މާއްދާގަ ހާ ށަވިޔަނި މިއޮތްގޮތަށް ދަމަހައްޓަން. މި ދިވެހިރާއްޖޭގެ އެންމެ ކަރާމާތް ލިބިގެންވާ، އެންމެ ގަދަރު ލިބިގެންވާ އެއްތަން ރައްޔިތުން މަޖިލީހެކޭ. ރައްޔިތުން މަޖިލީހަށް އަންނަން ވާނީ އެ ހެދުން އެޅޭ އުސޫލުގެ ތެރެއިން އެންމެ ފުރިހަމަޔަށް ހެދުން އަޅައިގެން. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން 19 ވަނަ ރައްޔިތު މަޖިލީސްގެ ވެސް އުޅުއްވި އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެހެން ގޮތަކަށް ހެދުން އަޅުއްވައިގެން ވަޑައިގަންނަވާތީވެ. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ކަމެއް. ހަމަ އެއާއެކީގަ މި އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ވެސް އެގޮތަށް ހެދުން އަޅުއްވާތީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. މިތަނަކީ މީ ބަދަލު ހިފަން އަންނަ ތަނެއް ނޫން. މިތަނަކީ މީ އަދި އެހެން ގޮތަށް މަސައްކަތް ކުރަން އަންނަ ތަނެއް ނޫން. އެގޮތަށް ނަމަ އަޅުގަނޑުމެންނަށް އެހެން ގޮތަކަށް ވާން ޖެހޭނީ 19 ވަނަ މަޖިލީހުގެ އަޅުގަނޑުމެން ހުށަހަޅާ މައްސަލަތައް ނުބަލާ ތިން ހަތަރު އަހަރު ނިންމާ މި ކޮށްފަ ދައުރު ނިމިގެން ދާއިރު މި ބުނަނީ މިހެން ހަދައިލިއްޔާ ރަނގަޅޭ، މިހެން ހެދިއްޔާ ރަނގަޅޭ. އެހެންކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން ވެސް މި މަޖިލީހުގެ އެހެންތޯއޭ ހަދަން ވާން ވާނީ. ނޫން. އެގޮތަކަށް ހަދައިގެން ނުވާނެ. އެހެންވީމަ އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ދެން އަނެއް އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެއްޖެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ކުޑަ ކޮމިޓީއަކުން ވަކިކުރާ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ މިކަން ފެށުނީ 19 ވަނަ މަޖިލީހުންނޭ. 19 ވަނަ މަޖިލީހުން ނިންމި މެމްބަރުން ޕާޓީ ބަދަލުކޮށްފިއްޔާ މަގާމް ގެއްލޭނެ ކަމަށް. އެހެންވީމާ މީކީ ވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެޔަށް ވާހަކަ ދައްކާކަން އެމްޑީޕީގެ ބައެއް ބޭފުޅުން. އަޅުގަނޑު ލަދުގަންނަން އެކަހަލަ ކަންތައްތައް އެހެން ކުރައްވާތީވެ. އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު މިއަދު އެ ވާހަކަ ދައްކާކަށް ބޭނުން ނުވޭ. އަޅުގަނޑު އެހެން ބޭނުންވަނީ ރައްޔިތުން މަޖިލީހަށް ހަމަ އަންނަން ޖެހޭނީ ހަމަ ޓައި އަޅައިގެން ނޫނީ ކޯޓު ލައިގެން އަންނަން ޖެހޭނީ. އެނޫން ގޮތަކަށް އައިސްގެން އަންނާކަށް އަޅުގަނޑު ގަބޫލު ނުވާ ވާހަކަ ދައްކަން. އެއީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޖީލުތަކަކަށް ވެސް މިކަން ދައްކަން. އަޅުގަނޑު ތާއީދެއް ނުކުރަން މޭޒު މައްޗަށް އަރައިގެން ގާނޫނު އަސާސީ މައްޗަށް އަރާކަށް ވެސް. އަޅުގަނޑު ތާއީދެއް ނުކުރަން މި ހުތުރު ބަހުން މުޚާޠަބު ކުރާކަށް ވެސް. އަޅުގަނޑު ތާއީދެއް ނުކުރަން ހަޅޭއް ފަޅޭއް ޖަހާކަށް ވެސް މިތާ ތެރޭގަ. އެހެން ނަމަވެސް، އެކަން އެހެން ގޮތަށް ކިޔާ، މި ކުރެވޭ ކިޔާފަ އަޅުމެން މި އަނެއް ސޯޓާ ގަންޖި ފަރާސް ލައިގެން އައުމަކަށް މާ ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަންނަވަން. އަޅުގަނޑު ހަމަ އެންމެހާ މެމްބަރުން ކިބައިން އަޅުގަނޑު އެދެން ހަމަ އަޅުގަނޑުމެން މި ގަވާއިދު ބަދަލުކޮށްގެން ނަމަވެސް މިތަނަށް އިއްޒަތުގަ ދެމެހެއްޓޭނެ ގޮތެއް، އިއްޒަތްތެރިކަން ދެމެހެއްޓޭނެ ގޮތެއް ކުރިއަށް ގެންދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލީހުގެ ގަވާއިދުގެ 61 ވަނަ މާއްދާއަށް މި ގެނެސްފައިވާ އިސްލާހާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ވެސް އެ އާންމު ކޮމިޓީގެ ހިމެނޭ މެމްބަރަކަށް ވާތީވެ. މި އިސްލާހު މި ގެންނަން މި ޖެހުނު ސަބަބަކީ އަޅުގަނޑުމެންގެ ހަމަ ތެރެއިން ބައެއް އިއްޒަތްތެރި މެމްބަރުން މަޖިލީހުގެ ގަވާއިދާ ޚިލާފަށް އަދި ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ އޮފީސްތަކުގަ އުޅޭ މުވައްޒިފުންގެ އާދަކާދަޔާ ސަގާފަތާ ސިލަ ޒަމާނުއްސުރެން ދިވެހިރާއްޖޭގެ އޮފީސްތަކުގެ އަސްލު ރަސްމީ ހެދުމަކީ ރާއްޖޭ ރަސްމީ ހެދުން ފިރިހެނުން ގަމީހާ ޓައި ފަޓުލޫނު ބޫޓު އަންހެނުން ދިގު ހެދުން ނޫނިއްޔާ ކޮމިސް އެ ގުޅޭ ހެދުމެއް. އެހެންނަމަވެސް މިހާކަށް މި ފަހަކަށް އައިސްގެން އަޅުމެންނަށް ފެނުނީ ހަމަ ޚާއްޞަކޮށް އަޅުން ވަކިން ޚާއްޞަކޮށް ހަމަ ދަންނަވާލާނަން ހަމަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް މި މަޖިލީހުގެ ކަރާމާތް ނަގާލާ ގޮތަށް ތިގޮތަށް ހެދުން ތުރުކުރައްވާ ތި ބޭފުޅުންގެ އަމަލުތައް ތި ހުންނަ ގޮތުން މި ގަވާއިދު މި 61 ވަނަ މާއްދާ ގެންނަން ޖެހުނީ. ދިވެހިރާއްޖޭގެ މަގުމަތީގެ ބަސްނާހާ ކުދިން، ބަސްނާހާ ކުދިން ހޫރޭން އެކި ގޮތްގޮތަށް ސައިކަލް ދުއްވާ އުޅޭތީ އެކްސިޑެންޓްތައް ގިނަވާތީވެ ހެލްމެޓު އަޅަން ޖެހުނީ. އަޅުގަނޑުމެން ވަރަށް ފަސޭހަކޮށް ހެލްމެޓަކާ ނުލާ މިއޮން ހުރިހާ ޒަމާނު ރާއްޖޭގެ ރަށްރަށުގަ މަގުތަކުގަ ދުއްވާ އުޅުނީ ހަވީރު ފިންޏަށް ބުރުޖަހާ އުޅުނީ. އެހެންނަމަ ހުޅުމާލެއަށްދާއިރު ބުރިޖުމަތީ ވެސް ދެވޭނެ ރީއްޗަށް ހެލްމެޓު ނާޅާ. މި ބޮލަށް ފައްތަން ޖެހުނީ ބަސްނާހާ ކުދިންތަކެއްގެ ސަބަބުން. އެހެން މިއަދު މި 61 ވަނަ މާއްދާއިން އިސްލާހު ގެންނަން ޖެހުނީ ވެސް މައުރޫފުމެން ކަހަލަ އިއްޒަތްތެރި މެމްބަރު މައުރޫފުމެން ކަހަލަ ކުދިން މިތަނަށް ވަދެ ދާއިރާގެ ރައްޔިތުންނާ ރައްޔިތުން ލަދުގަންނަ ގޮތަށް މިތާ ތެރޭގަ އަމަލުތައް ކުރާތީވެ. އެހެންވީމަ މި އިސްލާހުތައް ގެންނަން ޖެހުނީ. އަދި މިއަށްވުރެ ވަރުގަދަ އިސްލާހުތައް ވެސް ގެންނަން ޖެހޭނެ. މިކަން މިހެން ނުކުރަންޏާ މާދަމާ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ގަމީސް ތުރު ނުކުރައްވާ ވެސް މިތަނަށް ވަޑައިގެންފާނެ. ފަޓުލޫނު ތުރު ނުކުރައްވާ ވެސް ވަޑައިގެންފާނެ. އެބަ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީސް މީ. މާދަމާ އަޅުގަނޑުމެންނެއް ނޫން މި މަޖިލީހުގަ ތިބެނީ. އަޅުގަނޑުމެން މި މަޖިލީސް ދޫކޮށްފަ ދާއިރު، އަޅުގަނޑުމެންގެ ޖީލް، އެހެން ޖީލުތަކަށް މި މަޖިލީސް ނަމޫނާ މަޖިލީހަކަށް ދައްކަން ޖެހޭނެ އަޅުގަނޑުމެން. ރައްޔިތުން މިތަނަށް އަޅުގަނޑުމެން ފޮނުވުމަކީ އަޅުގަނޑުމެންގެ ބޭއަދަބީ ގޮތް ދައްކާފަ މިތާ ގަދަބަސް ބުނެފަ ދިޔުމެއް ނޫން. އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ ރައްޔިތުންނަށް ދައްކަން ޖެހޭ ޚާއްޞަ ސިފަތަކެއް، ނަޒާހަތްތެރިކަމެއް. ކޮންމެސް އުޅުމެއް ހުންނަން ޖެހޭނެ، ބަސްމޮށުންތެރިކަމެއް ވެސް ހުންނަން ޖެހޭނެ، ހެދުން އެޅުމުގެ ވެސް ގޮތެއް ހުންނަން ޖެހޭނެ. މިވަރުގެ ތަނަކަށް މި އިންތިހާބު ކުރެވިގެން އަންނައިރު މިކަންކަމަށް އެނގިގެން އަންނަން ޖެހޭނީ. އެހެންވީމަ އެބަ ޖެހޭ ގާނޫނުތަކާ ގަވާއިދުތަކާ މިހެން ރާއްޖޭގެ ފުރަތަމަ ގާނޫނުތައް ހެދި ގާނޫނު މަސްތުވާތަކެތި ގާނޫނު ނޯވޭ. އޭރަކު ރާއްޖެ މީހުންނަކަށް ނޭނގެ ތިބޭ އެއްޗަކަށް ވެސް. އޮންނަ އެއްޗަކަށް މަސްތުވާތަކެތި ކިޔަން ވެސް ނޭނގެ. އެކަމަކު އެ އެތެރެ ކުރަމުން ކުރަމުން ގޮސް އެ ގިނަވެ، އެ ބޯ މީހުން ގިނަވީމަ އެއާ ބެހޭ ގޮތުގަ އެކަން ދޯ ވޭޕް ގާނޫނެއް ހެދުނީ. އެވެސް ކުރިން އަޅުގަނޑުމެން ދަންނަ އެއްޗެއް ނޫން. އެހެންވީމަ ގާނޫނުތަކާ އެއްޗެހި ހެދި، އަދަބުތައް ދެވި، އުގޫބާތްތައް އައިސް މިވަނީ އަޅުމެންގެ އުޅުމަށް، އަޅުމެންގެ ސުލޫކަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން. އެހެންވީމަ މި ވާހަކަ ދައްކަން އަޅުގަނޑު ދެރަވެ ލަދުވެސް ގަނޭ. އަޅުގަނޑުވެސް ރައްޔިތު މަޖިލީހުގެ މި ދައުރުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރެއިން ބައެއް އިއްޒަތްތެރި މެމްބަރުންގެ އަމަލުތައް ހުންނަ ގޮތުން ރައްޔިތުންނަށް ޓީވީތަކުން އެބަ ފެނޭ. އެބޭފުޅުންގެ ދަރިންނަށް އެބަ ފެނޭ، ކިޔަވާ ކުދިންނަށް އެބަ ފެނޭ. މިތަނަށް އައިސް އަޅުގަނޑު މި ޖަހާ ސަކަރާތް. މީގަ ޓައިއެއް އަޅައިގެން އޮވެކި ކޮބާ މައްސަލަޔަކީ؟ މީ ރާއްޖޭގެ ރަސްމީ ހެދުން. ރާއްޖޭގެ އާދައިގެ، އެންމެ އާދައިގެ އޮފީސްތަކުގެ ރަސްމީ ހެދުން މީ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއް ނުކުމެ އެހާ މައްސަލަ އެބަ ޖައްސާ. ތިމަންނަޔަކީ އިއްޒަތްތެރި މެމްބަރަކޯ، ތިމަންނަގެ ނަން އިއްޒަތާ ނުލާ ކިޔައިފިޔޯ. ނިޒާމީ ނުކުތާ ނަގަނީ. އޭ؟ މިހާރު އަޅުގަނޑު މައުރޫފެއް ގޮވާފިޔާ ނިޒާމީ ނުކުތާ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފެއް ނުކިޔާފިޔާ. އެކަމު ޓައި ކޮބާ؟ ވަރިހަމަ އެނާޅާ ގަމީސް ނުލާ މިތަނަށް އައިސް. ބަލަގަ ގަމީސް ނުލާ ޓައި ނާޅާ ރާއްޖޭގެ ވަރަށް ގިނަ މީހުން އެބަ އުޅޭ ތަންތާގެ ވަޒީފާތަކު ހަމަ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން އެބަ އުޅޭ. އެ ބޭފުޅުންނަކަށް މަޖުބޫރެއް ނޫން މި މާއްދާއަކުން ޓައި އަޅާކަށް. އެކަމަ މިތާގަ ގަވާއިދެއް ހެދިފަ، އުސޫލެއް ހެދިފަ އޮންނަނީ އިއްޒަތްތެރި މެމްބަރުން އުޅެން ޖެހޭ ގޮތެއް. އަޅުގަނޑު މި ވާހަކަ ދައްކަން ލަދުގަނޭ. ދައުރެއްގެ މިތަނުން ފެނިދާނެ ބޯދިގޭ ކަރުފެލޭ ބުޑުފެލޭ ކިޔާ މީހުން ވެސް. އެއީ ރައްޔިތުން މަޖިލީހަށް އިންތިހާބު ކުރަންވާ ބައެއް ނޫން. އެކަމު ރައްޔިތުން އިންތިހާބު ކުރުމަށް އަޅުގަނޑު ބަލައިގަންނަނީ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފު ތިގޮތަށް ވާހަކަ ނުދައްކާ ވަޒީރުން މިއަށްވުރެ ގިނައިން ހާޒިރު ކުރާ މަޖިލީހެއް ނެތް. މި ދައުރަށްވުރެ ގިނައިން. މީގެ ކުރީ ދައުރުގަ ވަޒީރަކު ނާދޭ މިތަނަކަށް. ހާޒިރެއް ނުވެސް ކުރޭ. އެކަމަކު މި ދައުރުގަ ވަޒީރުން ހާޒިރު ނުވެގެން ވެސް ހީވަނީ ފަޔަށް ހިނި އަރައިގެން އަނގަޔަށް މިރުސްއަޅައިގެން އުޅޭ ބައެއްހެން. ސޮނި ވެއްޓެނީ ކޮންމެ ދުވަހަކު މިތަނަށް ވާހަކަ ދައްކަން ގޮސް. ކޮންމެ ދުވަހަކު މިތަނުން މުހައްމަދު އިބްރާހިމް ކޮންމެސް ވަޒީރެއްގެ ވާހަކައެއް، ސައިފުރަސްގާނު ވާހަކައެއް، އެ ވަޒީރެއްގެ މި ވަޒީރެއްގެ އެ ވަޒީރެއްގެ މި އެބަ ކިޔާ، އެބަ ގެނެވޭ ވަޒީރު. މި ދައުރަށްވުރެ ގިނައިން ވަޒީރުން މި މަޖިލީހަށް ހާޒިރު ކުރަން ދައުރެއް ނާދޭ. އެކަމަކު، އިއްޒަތްތެރި މެމްބަރުންނަށް ވަޒީރަކުވެސް ނުފެނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫސްވެރިންނާ ބައްދަލުކޮށްގެން ގޮސް 24 ގަޑިއިރު ވާއިރު ބަޔާން ދޭ ކަމެއް ނުވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު އެމްޑީޕީއަށް މި ބަހުސްގަ ކަނޑައެޅިފައި ވަގުތު ވަނީ ހަމަވެފަ. ދެން ޕީއެންސީގެ ފަރާތުން ވެސް އިތުރު މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަން ނެތް. އެހެންވީމަ އަދި އިތުރު އެހެން މެމްބަރަކު ވެސް ވާހަކަފުޅު ދައްކަވަން ނެތީމަ އަޅުގަނޑު މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާ މި ނިންމާލަނީ. މިއަދުގެ ވޯޓަށް އެހުން ވަގުތުގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުން އޮންނާނެ. އަޅުގަނޑު މިހާރު މިދަނީ އެޖެންޑާ ނަމްބަރު 8.5އަކަށް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ފެންނަ ހާލަތްތަކުގަޔާއި، މަޖިލީހަށް ލާޒިމްވާ ހާލަތްތަކުގަ މަޖިލީހުން އަމަލުކުރާނެ އުސޫލުތައް ބަޔާންކުރުމަށްޓަކާ، ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 51 ވަނަ ބާބުގެ ފަހަތަށް ބާބެއް އިތުރުކުރުމަށް، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ހުށަހަޅުއްވާ މައްސަލަ އާންމު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ އާންމު ކޮމިޓީގެ މުޤައްރިރު ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުން. މި ނަމުގައި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ބާބެއް އިތުރުކުރުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުން. މި ނަމުގައި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ބާބެއް އިތުރުކުރުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށް އާންމު ކޮމިޓީއަށް ފޮނުއްވުމާ ގުޅިގެން، ކޮމިޓީން އެ މައްސަލަ ދިރާސާ ކުރުމަށް ބޭއްވި ބައްދަލުވުމުގައި ކޮމިޓީގެ މެމްބަރުންގެ މެދުގައި އެ އިސްލާހާ މެދު މަޝްވަރާ ކުރުމަށް ފަހު، ގާނޫނު ނަމްބަރު 15/2025، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުމުގެ ގާނޫނުގެ ތިންވަނަ މާއްދާއާއި ފަސްވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ފެންނަ ހާލަތްތަކާއި، ރައްޔިތުންގެ މަޖިލީހަށް ލާޒިމްވާ ހާލަތްތަކުގައި ރައްޔިތުންގެ މަޖިލީހުން އަމަލުކުރަން ވާނީ.